我叫陆子文，从小瞎眼睛，爷娘毋注意，叫我学吃苦受命。娘舅出主意搭我做媒人，说新小姐眼睛还有点毛病。我说好娘舅啊，做外甥双目不明，夫妻两家头就是一只眼睛还勿要紧。等到成亲的一日，来个人倒交交关关，有个看见就说蛮好蛮好，有个看见就说咯咯咯咯笑出去，说天生一对好夫妻呀，啥叫说癞头讨田鸡，蟑螂配灶鸡。我开头勿晓得啥事体，半夜里那么明白哉，原来家主婆一只眼睛还是瞎，一只眼睛三角眼了烂眼皮，一日到夜淌眼泪。嘿，尽管家小只有一只眼睛，夫妻蛮恩爱。6年下来，牙齿呒不高低，不过勿要呒啥，最近生意一塌糊涂，瞎子啊，倷哪哼对得起家小哦？里边不啪啪。哎，两更天哉，呒不生意勿回来，再困吧。立起来么，明杖一拿，实际上就是竹头。倷覅看看搿根竹头要紧，瞎子呒不竹头寸步难行，有仔竹头是，覅说屋里向，就是该搭苏州玄妙观啊，笃笃定定跑好哉。摸过来到天井里向，摸到大门关一关，角度收一收，啪，回过来要想进客堂间，刚巧到撩檐底下，听见呱，咦，一伯伯覅来，当石伯伯，嘚儿，一覅来呢，覅来啊，还是巧，骷髅头滚下来，望准陆瞎子额角头浪砸，哦哟！摸摸手里头一门血腥气，哎呀，勿好，头都开着哇！哎呀，急得了，自家看勿清爽，叫家主婆出来看看吧。家主婆出来啊！ 啊，来哉！ 这声音好听得来。 陆瞎子个家小娘家姓戚，陆门戚氏，今年39岁，一张面孔蛮难看个，而且是一只眼睛，良心来得个好，夫妻蛮恩爱个呀。听见男人喊么，要要紧紧到外头。哎呀，哎呀， 家主婆啊， 做啥？ 勿好再实梗长实梗短，倷看看看，头俺都开了家。 啊，我来看哦。哎呀，开哉！ 我晓得开哇，血腥气哇。 哎哟，朆开。 哦，朆开了呀。 开了哇？ 开几化大小？ 哎哟，朆开。 到底俺开了朆开呢？ 这一样开嘛，一样朆开。 三个分手，哪一样开了一样朆开？ 哎呀，阿六哥，倷说俚开嘛，呒不三个场化，说俚朆开嘛，说自家了了，讨下来哇。 但是是来说，倷搭我看看呀。 啊，我来搭倷看脱哩。 家主婆勿晓得啥个物事，倷搭我看看呀。 落搭？ 地浪。 哦，我来看啊。陆七是过来，对地浪一看嘛，哎呀，六哥， 啊， 一面镜子。 镜子啊？ 哎，死人骷髅头哪有镜子个？但是搿个死人骷髅头还是一只眼睛哟。那么倷想呀，一只眼看一只眼嘛，还是一面镜子了。哦哟，搿个起来嘛，好，这个我来个哦。哎，但身体也想个，哎哟，摸啥物事勿对哦，那毛不隆松松个讲。揭出一只眼睛，仔仔细细一看，哎呀，六哥！ 啥事体啊？ 勿好哉，勿好哉，一个头！ 蛮好啊，我晓得人缘勿错，隔壁乡邻晓得我呒不小菜，多个猪头来了。 哦，要啥个猪头呀？一个死人骷髅头！ 啥物事？骷髅头呀？ 骷髅头呀！ 好，倷搿个冤家，我搭倷啥个难过，多个头来害害我勿好哉。 哪啦？ 该桩是命案啊。 是呀。 弄到衙门里向，搿个是贪赃官、糊涂官，我搭倷要吃苦头个。 是呀，搿么哪弄法呢？ 是的。多一事勿如少一事，哎，想办法拿个头弄脱仔吧。 倷好吧，倷想呀。 动脑筋呀。 倷想呀。声音，大概困着。大人，派了一个骷郎头娘哩，顿时吓得我个魂灵头。啥人能够心上毒？其中一定有来头。 哪个？让我快点出辔头。 啊，做啥？ 马上奔到小桥头，拿个死人骷郎头，交拨地方翁拨头，省得你明朝要吃骨头。 你说得出也好个嘞。倘若此事弄穿帮，官司打到衙门去，搿个是探长官得理唔住的，今朝我要哭得滴溜溜，看来我瞎子辣浪触霉头。 哪个？只有我是个落子头。棺材里向一伸手，碰着那个阿跟头了死跟头，倷笃两家头么顶头碰铁头，鸡蛋辣海碰石头，面纱线勿能扳到石牌楼，覅拨俚拔脱那个骷郎头么，拍脱我只饭碗头，倘若呢，脚拐脚来头拐头，我只好披麻戴孝扎白头，到你坟墩头浪来吃猪馒头。 拨俚说得汗毛凛凛呀。搿个死胚，勿晓得是啥人，勿晓得兄弟碰过头个还是勿碰头。哎，覅去管俚，阿碰头来勿碰头，么刚刚总归碰过头。不过俚倒碰着我个活人骷郎头，我倒碰着俚个死人啊骨头。嘿，陆瞎子开头么急，急到后首来勿及哉。家主婆啊， 哪叫？ 覅吓。 啥个覅吓叫？ 我再想想，呒啥吓哦。 哪啦？ 等下勿穿帮，万一穿帮还怕点啥？ 哪叫？ 瞎子呀，也勿当我凶手个。 哎。 拖到衙门里顶多门亲上寻话哦。 哎。 碰钉吃几日官司。 哦哟，说得出个。 家主婆啊。 哈。 吃官司倒还呒啥。 哪呒啥？ 屋里实在穷勿过，呒啥吃得来吃官司吧。 哈，谁饿死的了咯？ 陆瞎子欢喜寻开心个朋友，想仔一想，呒啥多急头嘛。嘿嘿，家主婆啊。 做啥家？ 我再一想，搿么骷郎头倒还蛮好。 啥个还蛮好叫？ 哎呀，你想呀，我的那夫妻成亲仔6年多年，一直冷冷清清两家头么，从朆养过小毛病，那倒勿要紧哉。 哪里？ 今朝总算变仔三家头。 哦哟，你别吓死我是，我笑我是。快点搭我做你的么，掉头不对出花头，弄得搿个死人骷郎头，我搭你恩恩爱爱，哈，大白头。 对，谁说可让我白发想，我空心思，就吓你的。现在家主婆啊， 哪家？ 你快点去拿一只地盘来。 做啥？ 你难得我拿个骷髅头望准来里一放头，么后一盖么死人头，等来等到半夜三更头，哈摸哈摸哈摸摸到乌台头。 哪个啊？勿是芋艿头，还勿是烧咸猪头，还是叫我去汏死人骷髅头。你三个辣辣举目大手头。 你勿要么东郭守了个门里，我等你夫妻两家头，等到半夜三更头，拿个骷髅头望准河里一丢头，让你吞到苏州啥码头好得里永世勿碰头。到明朝我还枉死枉哉。典当里向等你打开一条破被头么，赶到城隍庙里先吃乌苏头，再吃热水铺汤吃弄个肉馒头。